你可知俺这里是什么地方？ 龙门山有雨，雪原虎下山。这里嘛，就是赫赫有名的龙门客栈。 耶，又没有下雨，你打的什么伞呐？ 狂风乍起，言者有情，不见得事事有情啊。 大漠无情，人心难测啊！不知公子…… 鄙人姓樊，名叫陈氏，早些听闻龙门客栈老板娘生得花容月貌，国色天香，今日一见，真是名不虚传呐。 哎呀，樊公子可真会哄人呐！哎呀，这是什么宝贝？ 会稽风月好，却鸟船西回。云山海上出，人物镜中来。此乃风月宝鉴。 风月宝鉴？ 老板娘有所不知，此物可引红尘三千琉璃影，可照凡间万般烦恼事啊。 啊，在哪里？我怎么没有看出来？ 来来来，我指与你们看。只为看来。今人朝中度风雨，忠良早已斩满门。杀身取义为报恩，热海情仇共沉沦。 啐，这些事与奴家有什么相关？ 龙门客栈在何里？ 啊？ 黄粱之美俱归人。男是女来，女是男，是黑白颠倒难分分。一人两面各有心，三矾四佛颜色情，无枪落得刀光影，千载百世变难清，九变十化多仙境，百折千回不消停。万般磨难数不尽。哎呀，老板娘！ 哎呀，怎么？ 你明白菩萨要当心。 哎呀，什么菩萨？你与老娘说清楚。 老板娘犯了菩萨语，风流戏弄错联姻。英雄难过美人关，美人也莫太痴心，飞来横祸是黄花，是机关算尽枉聪明。作奸是佛，困是僧，灭了夫人又折兵。从来是人难自尽，知心知情不知心。我将真心付无情，无字情深成遗恨。宝剑阴霾看不清。哎呀呀呀呀！ 哎呀，又怎么？ 一惊一乍的。 这之后更有大灾星，烈火滔天烟滚将至，今生是死别离散前生定。 呸呸呸呸呸呸！胡言乱语，俺看你这家伙是只乌鸦嘴。 大胆儿！ 哦。 哎呀，公子红人甚是有趣啊，不知可否到奴家房中详细再谈呐？ 哎呀，夜半三更，怕是不妥吧？ 不妥？哼，哪有这许多不妥？天高皇帝远，进了这龙门客栈，便是老娘说了算。大胆儿，哎，送羔羊上楼来哟。什么大吉将至？老娘一个字都不信。龙门客栈呐？这大漠千里，方圆百里，只有俺们这一家店。我就是改名叫龙门黑店，你们不也得进来吗？啊，哎，是不是？真是，谁人不知龙门关是京师通往域外的关隘重镇，谁人不晓我们龙门客栈的老板娘，那是国色天香，婀娜娉婷，名唤 菊香香。香香！哪个丫头叫得这样肉麻？哟呵，原来是镇守关隘，专吃白饭的千户将军。 喂，大路。 大大。 大路。 大大。 大路。 大大，不是大路，真是丫头。 你们老板娘金镶玉呢？ 几岁了？ 在哪？我看这房里敞亮着用，莫不是里头还藏了什么人？ 哎，千户将军，你半夜三更寻我们老板娘是有什么要事吗？ 哦，当然是有要事的。今乃朝廷风风雨雨，忠奸难辨人心机。八面强权都势利，万人惧。青山雪原遍地，文党武党有阉党，搅得天下，哎呀，搅得天下不太平。喏，东厂招供下的通缉令到手了。 哎呀哎呀，咱天子爷怎么会杀乱党王爷呢？老天爷都晓得，欢时下雨，恼时扬马。 对，老天爷就是天子爷的儿子嘛，天子爷就是老天爷的老子嘛。 其实老天爷不晓得，要不然怎么会有这大漠呢？ 你大逆不道！ 逃犯嘛，往哪里逃不好？会逃到我们这大漠里来？鸟不拉屎。 有理，有理，那我去寻你们老板娘，彻夜长谈，国家大事去了，香香。 心急什么？哼，敢占老娘的便宜，让你有命来得，无命出去。千户将军，奴家刚才下，可是想奴家了呢？大漠无情一片天。大胆儿，哎，给将军上酒上点心。 好嘞，不晚就来。香香。 将军。 咦？哎，香香，你可想死我了。点心就不用了。 哎，不要客气呀，大胆儿。 哎， 把新鲜的羔羊给将军端上来。 好嘞， 香香。 将军，奴家这肉可新鲜着呢。 我望你的眼呐，我望你的眼呐，叫你看不见。我剥你的皮呐，叫你没衣穿。我削你的肉呐，叫你穿不成呐。我要你的命呐，我不顾明天。 我望你的眼呐，你有眼看不见。我剥你的皮呀，你有皮不要脸。我削你的肉，你有腿站不直。我要你的命，你不配在人间。我要你的命呐， 你不配在人间， 不配在人间。 香香，什么东西？ 哎呀，来事了！哎呀，来事了呀！真是不巧啊！ 唉，既然香香身上来了事，那我也有要事在身上。 这是什么？ 男人也会来事啊？ 嗨，你还小，懂什么？男人每个月总有那么几天。 哎，周淮安，谁啊？ 朝廷要犯。 哦，犯了什么罪？哎呀， 嗨，此人乃兵部尚书杨宇轩，在当，本为10万禁军教头，也是个有头有脸的大人物。不料，朝中传出消息，说那杨宇轩意图谋反。案子交与东厂查办，想也只是个满门抄斩。这周淮安本为杨宇轩旧部，竟硬闯法场，从东厂手中劫走了杨家遗孤。哎呀，下落不明。 哟，还真是个有情有义的，嘿，好汉呢。 嗨，有情有义，大概我不明白。有罪千万，也是必须招官。 哎，你伏在这里，叫人怎么做生意呀？奴家这爿小店，总共，哎呀，就这么几个人头，你拿着这么荡一圈，不就明白了？ 对，对，人头，人头都拿出来。你起来。不像，不像，坐下。你起来。介好看个，有男朋友伐？有呀，坐下。 嘿嘿， 可我也不能天天都来荡一圈嘛。 怎么？将军天天都能见到奴家，不好吗？ 臣客同意。好。 这破门又该修啦。 八方风雨，比不上我们龙门山的风雨。东街市场，运筹为何不眠人？开天罗，银蛇出洞，自年庚。回从你，乔装远去女儿身。一头绿靛戴孤身。这世间是非黑白难辨分。 小公子，你可千万莫出声。 出声，你又何必多过问？ 嘿嘿，又来了两只羔羊。 龙门山有雨，雪原可下山。我常常呼吸。 已在这龙门。 哟，难得难得，都是道上的哈。小女子啊，名唤金镶玉啊，二位公子尊姓大名啊？ 在下姓邱，营商做生意的邱公子。听公子口音，可是杭州府人士？ 正是，看公子气度不凡，想必是京城来的。 小生姓曾，出关访亲，路过此地。 啊，奴家这里正好有两间上房。哎呀，里边请啊。啊，哎呀，请啊。来来来。 慢着！慢着，慢着，慢着，都不许动。 就在动。 一个是出关访亲，一个是做生意的。站好，面朝着我。 耶耶耶耶耶耶！哎呀，哎呀，将军，我看这二位公子长得可比你这画像里的美多了呢。 美？ 依奴家之见啊，这二位都不是男人。 不是男人。 这世上但凡不正眼看奴家的，就一定都不是男人。 有理，有理。掌柜的，看这邱公子的竹篓甚是特别，不知里面有何宝贝。 啊，邱公子，你远道而来，不知道带了什么宝贝啊？让我们也开开眼啊。 打开看看。 都是些营商做生意的货物罢了，不值钱的东西，怎敢误了将军双眼？ 叫你打开就打开。 包子来喽！哇呀！啦啦啦啦啦啦，嘿嘿，啦啦啦啦啦啦，哈哈，啦啦啦啦啦啦，吼吼，啦啦啦啦啦啦，嘿嘿，啦啦啦啦啦啦，哈哈！啊，哎呀，来来来，客官们，趁热，趁热，请啊，请啊。 你来。 来来来。请公子，请。 什么味道？ 什么钱？ 大胆儿，哎，是算是这香玉的钱。 梁山泊上孙二娘买的也是这香玉。 孙二娘买的，我金镶玉便也买的。 高低。夜已深，咱且先歇息去了。 等一等，奉命查案，公子保涵。 什么东西？圆乎乎的。 西瓜，西瓜，西瓜，洋葱头。 将军若是喜欢，明朝挑选几颗送去小姐。 我爱吃瓜，想想风雨交加，回家吃瓜。这位 千户将军，路上留神。 啊，千户将军，明朝记得来呀，别让奴家等急了。 公子营商做生意，却背了一溜瓜果，好大的排场。 公子出关访亲，还请照看好自己的公文。 啊，二位客官，房已经备好。啊，那一间就是奴家的闺房，夜里要是睡不着，可来房中坐坐啊。 起来，把这个交给门口候着的，叫什么来着？千户将军，我必有赏。我出京时已2日有余，义父到此不过3日路程，想来罪犯明夜必临龙门。周淮安啊，周淮安，你的时辰不多了。兄弟，方才多谢。 要谢，就谢俺姐姐，姐姐说这画是个通水的山芋。大俺摸了摸，不疼，黏糊糊的，软乎乎的，一笑起来，咯咯咯咯，莫不是个真金？啊，怎么？睡着啦。俺希望这个小山芋活下来。啦啦啦啦啦啦，咕咕咕咕，嘿嘿。 小公子，委屈你了，也不知淮安到哪里了。周淮安。 何人？ 是我。 淮安。保护好小公子，等我回来再说。 呀！ 大胆，你竟敢！ 周昌武，等等，衣服脱了，我来喂喂他。方才追击贼人，不想竟误闯姑娘闺房。兵法云，备前则后寡，备后则前寡，备左则右寡，备右则左寡。呵呵，无所不备，则无所不寡，寡哉 寡。哎呀，你才寡，老娘房中哪有什么贼人呐？ 姑娘教训的是生人也。 啊？ 在下告辞。 慢走。喂，来，奴家这里问你话，跑去哪里不见察？看遍全身与上下，扫开火苗不点蜡，得了便宜还卖乖，今夜偏要讨说法。你说，你讲，你是谁？我从哪里来，到哪里去？存的什么居心？有着什么动机？打的什么算盘？你唱的什么大戏？你真是岂有此理！啊！ 我说，哎呀，姑娘啊！行上江湖天涯客，雨夜投宿西囊营，未晓文恨四十情，囊藏粗把佳人计，生人言觅死欲知天理，人道千里放高低，生人言非礼不成三纲正，闺中少女牺牲命，杀死妇人杀风情。还请宽谅是负心。 原来是个负心人啊！老娘管你有心无心，说吧，有本事还账呢？ 全凭姑娘发落，力所能及，万死不辞。 那奴家问你一声，贤妻啊，赠你一副双饰，又或者还有什么别的宝贝能哄得人儿高兴？在下代天明誓。什么都没有看见。 现在， 看见了。啊，天亮了，我去结账，你带上相公子，我们即刻上路。 好，我也。 这一路，你受苦了。 香香香香！香香香香！ 哪个来的大清早的？呸！ 哟，千户将军，今天怎么来得这么早啊？ 嗨，上头催得紧，要紧我还是想你。马子都进来了，去你的！香香， 尽管去便。 听说朝廷要犯，跑到我们这来了。今天我是特地前来这带带人头，人头都拿出来。你起来。因为啊，你还讲，我说一天没见，你又怎么？一天没见，又好看了。有趣公子， 千户将军， 昨儿的西瓜真甜，今天还有瓜吃吗？ 掌柜的，上茶。 香香，上茶。 大胆儿，哎，上茶。 哦，我也喝酒，清早喝茶，这不是都是眼泪，一个眼泪，两个眼泪，三个眼泪。呀！ 怎么？ 腰酸背痛，神倦魂飞。 香香昨夜没有睡好。 昨夜可有见着什么可疑之人？ 昨夜头殿时，有一位出关访亲的曾公子。 曾公子。 昨夜啊，奴家房里面跑进了一只大老鼠。哎呀，这么大！ 这么大？ 是非会是昨夜潜入房中的贼人？ 正是。啊，不过， 不过什么？抓住了吗？ 放跑了。 放跑了？ 哎呀，怪有趣的呢，等着下次再来啊。 下次我带1000官兵，把那大老鼠抓起来。 哎呀，幸而被贼盗贼通行，呼风唤雨，莫非专一之人？ 正是那江湖人称玉面修罗的 贾婷。大漠天气多变，昨天夜里还风雨交加，今天一早却开了太阳了。小生见过千户将军，老板娘。 哎呀，曾公子，大清早的，一个人到沙漠里快活去了。 此人，此人，有赏，有赏。 小生到关外走了一圈，不想那出关的路都封上了，说是得了朝廷的命令，围捕逃犯，封关严查，连只苍蝇都飞不出去了。 是的，不要说苍蝇了，连只苍蝇都飞不出去了。 邱公子，你我又见面了。哟，这位仁兄从未见过，小生姓曾，敢问尊姓大名？ 发鬓飘泊本无根，落拓江湖君莫问。 本非飘泊江湖名，奈何无名没平生。小生见过无名兄。 仁兄。 小生从小身体偏寒，喜爱阳光，不知可否与二位拼桌小坐？ 请，掌柜的，上酒。 今天我请。 大胆儿，哎，上酒。好嘞。 我们还要赶路，不宜多饮。 武二郎三碗酒灌得景阳冈，邱公子，是怕无名兄两杯酒出不了这龙门关吗？ 倒酒。 大漠无情，相逢是缘，你我是一见如故。小生敬无名兄一杯。 风云无常，缘多时间，不如相忘江湖，在下敬仁兄。 曾兄，我敬你一杯。 告辞。小生看无名兄气宇轩昂，面相不凡，可是有福之人啊？ 哟，客官，你还会看相啊？ 略知一二。无名兄， 请。 哟，了不得呀！天地。邪不压正，公道自在人心。 什么人？动静不对，去看看。 大胆！ 我看谁敢上楼？我看谁拦得住？ 千户将军 啊， 我在边关听闻，朝廷要犯藏匿于此，画像何在？ 画像何在？画像何？ 将军，且看，且看，剃断七子不烦，此人非同一般，你是画中要犯。千户将军 啊， 你看这画像像不像眼前这位无名兄？ 画像像不像？不像画。 且慢，且慢，且慢，莫少将军看，自行好好来查看，官宣更是不宜断。 千户将军，仁兄昨夜还说要出关访亲，今日却露出官宣，大人不可不察。我听说京城出逃的，可就是个当官的。 哎呀，将军，你可要查仔细了。你看，这画像上有道疤，他可没有。 荒唐，荒唐，休要当心细看。 你要留神判断。 你这三法，你这官宣也对。 好，既然敢问，便与我看来。 啊！怎么？ 不识字。 哎。哦， 怎么？ 大理寺。小人有眼无珠。 哪边？ 小人有眼无珠。 还不快把真正可疑之人绑了起来？ 是。拿扇子来。 哦，怕是将军没有这个本事。 帮他说清楚嘛。 领头，东厂， 大胆！你们竟敢偷我令牌！ 哼！千户将军，伪造公文儿，该当何罪呀？ 启禀公公，伪造公文儿，是要杀头的。 尔等冒充东厂，是对曹公千岁不敬，杀无判官，满门抄斩。 什么曹公千岁？分明是个伤天害理、草菅人命、长头没长尾巴的混账！ 谨慎！哎，这年头做官真是难，苍生黎民，我只想混口饭。都知县威风凛凛，好衣冠，却不见一纸文书断断翻。土木修缮家长里短，全部我来管。这年头做官可真是难啊，哎呀难啊，哎呀难啊。想，敲门摸鱼偷果的，不用去，起早摸黑，镇守边关，追击盗犯，追击盗犯。他们可是在朝中做官的呢。哎呀呀，做官难！公事公办，公事私办都难办。今天难说，明日翻官没得办，倒不如装聋作哑，掩耳莫观，随便办办，随便办办。有理，有理，通了，通了，本官通了。你长得像这画像，而你却有拓宽的伤疤；你有大理寺之公文，而你却有东厂之腰牌。 他是公文，我是腰牌。腰牌也，公文也是我的。 哎，本官现在决定封锁龙门客栈，只进不出，不影响你做生意哦。待本官上报朝廷，递交正法，等御史前来查办。我再借你一天的时间，明天再搞不定，我就把你们统统统统统统抓起来。再会。 钱我给你。这就走了。 哎呀哎呀，我们的千户将军，那是他们的千户将军，一向来去似风。 好一个龙门客栈，果真是天高皇帝远。我看你们根本不把朝廷放在眼里。 客官说笑了，朝廷奴家管不了，但这龙门客栈，还是奴家说了算。 小生与无名兄暂就巧子，死因未定，这戏还要好好唱完。严狗。 侍卫放箭，看看小狗子是否无恙。 好。 哎呀！你欠奴家的人情，今晚到房里来还哟。 喂哦，小公子不见了。好个调虎离山！杨大人遗孤何在？这下罢了吗？不。你们走不了了。淮安、吴兄，今朝回头将功折罪，你我赵千岁跟前，我可保兄不死。死？杨公死死，周淮安便也死了。那一个是杨大人唯一骨血，我就是死，必保全。我再问你一遍，一个何在？ 你看呐，这是家黑店，有命来得无命出去。那一个嘛，等今晚夜深，小生亲自送你房中，接你下 去，把孩子交出来。东厂手段，不过尔尔，仅凭一只昨夜的死羊，就想骗我。 东厂手段到底如何？你心中有数。我封客栈是给你最后的机会，不然放你们出去，就是死路一条。 你方莫言，与国出关，我跟你回去。 沙场上你骁勇无敌，一体吧。当初你替我挡过两箭，今天就算我还了一箭，可我却不明白了，你为何总是妇人之仁？你救得了那一个，你还救得了这天下不成？ 天下何在？你是你义父赵公公带大的，你义父待你恩重如山。但当年谁为见死，杀父杨大人，上至圣上，下至万民，都活不过几天。你也是个侠义之人，为何要帮助他们陷害忠良？ 你去哪里？ 这间黑店有两个厨房，这一间杀羊店。 等等，嫡孙娘娘，叹无归宿。 明月已久，聊为私吟。许久没有听你吹笛子了。 许久也没有见你笑过了。小公子无恙吗？ 哦，受了些惊吓，已无恙。小路，你都勘察过了吗？ 方圆几里我都看过了，东厂布满埋伏，没有小路可以出关。 看来，明路不行，只能行暗道了。金镶玉日间既能相助，想来也非薄情寡义之人。 你要去找那富妹子帮忙。那，你去吧。 不行。我就算逃得出去，这辈子恐怕也是回不来了。 从小我就喜欢跟着你，跟着你读书，跟着你习武，你做的都是你认为对的事，我也一样。 我，乃杨门弟子，受杨大人轻功提携，拔取好武之中就是死也要。可你， 你为何要跟我说这些？ 我杀死无权来替你选择你要走的路。 不，你又外公，弟子送你。怎么是你？应该是谁？ 深夜到访，是问天气啊，还是看相啊？ 这种伎俩在我这里还是省省了吧。有桩大生意，做不做？ 那要看多大的生意。谁啊？ 姑娘，是我。 自然是天大的生意。 奴家刚坐下，等等啊。 哦，哦。 你莫不是要奴家？我不要你杀人，我要你留人。只要你留住周淮安不出客栈，往后的事情，我自有安排。 你想保护桂三？ 够不够？ 啊，够！爷爷嘛，够了。 天亮之后我三倍给你。 当真？ 君子一言，驷马难追。你敢骗我，我烧你！奸人翻脸，逼老娘脱衣服还快。夜半三更，怎么你开窍啦？ 深夜讨饶，我有要事相求。 奴家也有话要问你。 姑娘，请讲。管前来，所求之事与我无关。只求姑娘菩萨心肠，送邱公子出关。 什么邱公子？明明是随你们接了法场而来的墨砚姑娘。你们带着杨宇轩的余孽，想从我这里逃走罢了。 姑娘既知我等身份，实不相瞒，那遗孤是杨大人唯一骨血，我们唯一可以做的，就是送小公子出关，将来…… 呸！将来？将来再让那遗孤复仇？你想做程婴救孤，也不问问这小儿，要不要做这赵氏孤儿啊？送你们出关倒也不难，只要你答应我一个条件。 讲。 奴家要你一夜风流。 此事不可，理…… 当真，少见奴家念紧，不怕告诉你，这暗道就在奴家我这闺房之中。 殿中果有暗道？ 有啊。 通往哪里？ 直通关外。奴家的深道。奴家只要你一夜良宵，天亮之后，我便送墨砚出关。周淮安，你看着我。我问你，你看奴家美吗？ 美，美不胜收。江湖儿女不过逢场作戏，你扮的什么正人君子？ 逢场作戏？ 逢场作戏。 好，你我即刻拜堂成亲。 拜堂？ 是啊，礼记有言，男女非有一媒，不相知名，非随便，不交不亲。你我今日拜堂成亲，洞房花烛良宵一夜，一别江湖。 好，奴家怕你不成。这就当作聘礼了。 不可。 怎么？又不拜了？ 拜，现在就拜。哎呀哎呀，这真是感天动地，正所谓爱情来得太快，就像龙卷风。今天都叫我热闹起来，一会儿我说新娘子美不美，你们说。对了对了，大点声，我们再来一遍，新娘子美不美，你们说。哦，我说新郎，新郎来了。 邱公子真凶。 恭喜无名兄，贺喜无名兄。小生早就说过，无名兄是有桃花运的呀。 多谢真兄吉言。 春宵一刻值千金，有位贵客已在路上，我劝你， 贵客到来，正好讨杯喜酒，我亲自迎接。 哦，吃喜糖喽，吃喜糖喽。 他号称武功天下第一，深不可测。 如何都不过。我一问他暗道，就在金镶玉的闺房之中。我们这是逢场作戏，掩人耳目。 你不用解释，我相信你。来来来，我们敬新郎官一杯。 大家都喝起来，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 喝起来！哦！ 想不到这荒山野岭，我竟喝上了你周淮安的喜酒。 新娘子美不美？新娘子美不美？新娘子美不美？新娘子美。 这是蒙汗药酒，管他喝了下去，以防夜长梦多。 喝了蒙汗药，奴家我怎么与他圆房？你拿开，拿开。 莫言，盯紧房门，稍有不测，我们摔杯为号。你带上小公子，我们硬闯。 稍有不测，你带小公子先离开。 莫言， 等奴家进了洞房，你速去找那纤夫带兵前来，把他们一网打尽。 何必找他？我把他们都剁了。 大胆儿！ 未曾想萍水相逢，竟促成一对才子佳人，天作之合。小生敬新郎官一杯。哎，我与你才是狭路相逢，我敬你。 今日我成亲，这杯我来喝。 那可不成。今日你在我金镶玉的客栈同我成亲，便是我金镶玉的男人，这一杯老娘来喝。 不必客气，我们来干了这一坛。 吉时已到， 入洞房。 先拜堂。 拜堂。按到机关。 心急什么？ 曹贼将至，他若来了，只怕杀机大开。 曹贼既来，你们都跑了，岂不是要害死奴家？哼，原来是想过河拆桥，进了洞房，可就由不得你了。 邱公子，今日大喜，我也敬你一杯。义父现在在上，你绝不是他的对手。若想救周淮安，我有一言，可饶一天。 道不同，不相为谋。 墨燕姑娘，当年为保京师，宫内宫外同仇敌忾，周淮安曾救过我的性命，我是真心想要帮他。我已备好两只羔羊替代你，你去对上几个，等我放火烧了这客栈，放你们金盏脱壳，团团会合。 金盏脱壳？ 你若不信，算杯也好。我看他进了洞房，还出不出得来？人命关天，十万火急。墨燕，莫怪我狠毒。 那就快让我看看你这蜡烛亮不亮啊！ 只有以你为羔羊，我烧了这客栈，才能救周淮安。你我成亲，不是逢场作戏的吗？ 姐姐我，假戏真做了。 你，残痴！ 假的！ 快把义父交出来！ 你这负心负义之人！ 你不要逼我！ 九英，难道你还要杀了你新婚娘子不成？ 对待你这种羔羊，还讲什么情义？ 淮安！ 墨燕！ 大丈夫当为情重义，襄阳将子留在后一麦耕，今日救得一个命，有公有私报恩情，有忠有义当上身，有个有情死在兵营。肩担重义不由己，非则去不为此心不为君。 这江湖，谁不是身不由己？ 姑娘大恩，淮安来世再还。 老娘要你今夜就还，饮过这杯酒叫一声娘子，我便送墨燕出关。 当真？ 当真。你就不怕这酒中有毒？ 你受了家庭的好处。 啊，哈哈，这有什么稀奇？奴家本就是个生意人。曲中有道，哪有时候一死而已。 你既知要死，还娶我做甚？你杀身成仁，却当真要我做个寡妇？我从小侠义一生，与风流成性，怕无一死。我与你成亲，送你个名分，也算是还你曾经的娘子。 周淮安，你可真是慷慨呀！你以为奴家和谁都成亲吗？你那些忠义名分，奴家可曾稀罕？负心人，我问你。可笑你满口都是忠义心，不管言语伤人心。可恼你满腔都是报国心，不顾红颜碎了心，知恩图报你是心，舍命相救也真心，孤单自己终是心，为国为民成真心，感天动地尽真心，却为何花言巧语，花言巧语骗我心。周淮安，我问你，敢不敢奉上一份你的心？待我是否有动心？敢不敢奉上一份你的心？几句话儿出真心，我是负心之人，伤了心。下第一。 婉婉，东厂本就是要引蛇出洞，你是死了正中下怀。婉安，就算奴家求你。 姑娘。 婉安，我打开暗道，你跟我走吧。哎呀，就当是逢场作戏。 我走不了了，礼记有言，国君死在妻，大夫死忠，是死子。 婉安。 可奈何，可奈何。 姐姐，姐姐，千户将军不肯前来，他说有情有义，大概我不明白，有罪吃饭也是必遭官。 好个缩头乌龟！婉安，婉安，梅姑娘，跟我来，我送你们出关。 梅英，你带着小公子先行离开。 那你呢？ 要他上含冤屈死，此仇不报非君子，我倒要去问一问，这天下第一。 我留下来助你。小兄弟，小公子拜托你。 梅英，你不要胡闹。婉安。冬仙。 哎呀，来不及了，跟上我，走。 梅英，你先走。 梅英姑娘， 你先走。你们先走。分酒窖，一顶龙门。老夫日夜兼程，特来送送酒窖。 义父，那周淮安已喝下蒙汗药酒，不劳义父亲自动手。 孩儿，你受伤了？ 不妨事。 我儿玉面修罗，如今却也是好命生下，一飞冲天了。 孩儿死罪，但凭义父发落。 催，不催你去了。酒窖，别来无恙。 曹都督，有失远迎。 呀，酒窖，竟是一片你 操！ 憔悴。操！ 周淮安！曹公千岁亲自前来，还不快束手就擒？义父。 平儿，这房内别有安排，还不快将那杨宇轩的余孽追了回来将功折罪。 是。 哟，酒窖内这柄宝刀，可是当年御赐杨公子啊？ 杨公成功，待他午睡起，真操刚。可惜了一生功勋好姻缘。何必要执迷不悟毁前程？ 光明磊落杨大人，一世戎马尽忠贞，御赐宝刀两面刃，刀将无辜斩残存。 一柄宝刀两面刃，谋臣之计成天意，保谁君一真情。 请。好刀，果然是好刀。宝刀配姻缘，只可惜用错了地方。 尔等小人，颠倒黑白，口称天下，分明是欺君冒从。 杨宇轩贪污，乃是圣上钦定，尔等忠义，到底是忠于圣上，还是忠于杨公？我，今朝到底去了。 你真是虚我，无辜更是放心。 还不快接旨谢恩啊！ 快去！ 黄泉路上，待本府问杨公安。 谁敢动我的男人？混账王八蛋，把老娘这点砸成这样！今朝这桌子椅子，可都得叫老娘赔偿！ 冤枉不浅呐！ 老娘们，你可要给我当心点！家小子，换言之，老冤狗，拿命来！不要死啊！你不要死啊！你们怎么都喜欢为了不相干的事丧命呢？ 喂，家小子，我也。老阉狗，打不过你，老娘，老娘杀死你！好。 崔强，有本事你上路！这位皇城救过我的性命，你要杀他，就先杀了我吧。大义灭亲，大忠灭亲。周淮安，我欠你两剑，今日便还了。姐姐！姐姐！谁叫你还来的？给我滚出去！孩子呢？孩子被他骗走了。你个活罪！老阉狗，俺剁了你！ 龙门客。义父，我们速速回京。 回不去了。平儿，到底就是江湖，江湖就是朝廷。一朝入宫，便已踏上了蓄奴之路，步步为营。以至于功高盖主之时，无非是君要臣死，亦或是王保家臣。同我起来，进步赎罪。天大地大，我最大。胜则为王，输要留祖名，吾王万岁万！大大儿，当初姐姐收养你的时候，也是这般大小。大大儿，离开江湖，走你的路去吧。 秋香，命丧于此，值得吗？漂泊一生，去终就是好，要留清白在人间。 二位客官，来来来，请啊，请啊。 大漠无情，相逢是缘，你我是一见如故，为兄敬你一杯。 风云无常，缘多时间，小生敬周兄。 哎，八方风雨比不上我们龙门山的风雨。这里是老娘的客栈，这一杯，老娘敬你们。斟一杯，敬山水，敬星辰。我本富家无亲人，是那山水，是那星辰，是那星辰。这一杯，敬江山，敬红尘。我本无名无姓人，为了江山，为了红尘，为了红尘。不太平。